안녕하십니까. 공메인 TV 2 놀자의 잼쇼입니다. 오늘도 어떻게 야식이 돼버렸어요. 구운김과 피망, 오이, 또 물김치라고 합니다. 배치김치, 일반 배치김치, 이는 묵은지 배치김치, 알타리 총각김치, 그 다음에 잡곡밥, 그 다음에 묵은지 김치찌개, 거기다가 떡이 남아서 때려 넣어서 만들어 봤어요. 맛있겠죠? 그리고 달걀 2개. 이렇게 해서 한번 맛있게 먹어보려 합니다. 막걸리도 딱 한 잔만 먹어보려고 합니다. 많이 먹으면 안 돼요. 안 돼. 여기까지. 안녕하십니까. 지금부터 본격적으로 제대로 맛있게 먹어보겠습니다. 예예예예. 눈 그렇게 뜨지 마세요. 무서워. 진짜요. 아휴, 와서 시간은 자정이 다가고 있는데 야식을 먹고 있는 최우천입니다. 말 그만하고 밥이나 많이 드세요. 예, 알겠습니다. 죄송합니다. 많이. 야, 이 떡 넣은 게 신의 한 수네요. 신의 한 수. 이게, 가만있어 봐. 떡이 꽤 오래됐어요. 냉장실에 깡깡 한 거를 벌써 조금 남았길래 그냥 묵은지 김치 등뼈 음식을 버리면 안 되니까요. 거기다 때려 넣어서 끓여봤습니다. 음식을 버리면 나중에 저기 가서 지옥 가서 먹는 되잖아요. 그걸 떠나서 음식을 버리면 안 되죠. 쓰레기로 되잖아요. 쓰레기. 그렇죠. 쓰레기가 많은 나라 쓰레기를 조금 줍시다. 여기까지입니다. 말이 많아. 죄송합니다. 진짜 특이한 거는 이 피망에 오이 넣고 뭐 이렇게 해서 김치를 만든다는 게, 물김치를 만드는 게 참 전 처음이거든요. 50평생 살면서. 이제 맛집에 사시는 지인분께서 내가 뭘 도와준다고 또 이거를 주시더라고요. 그래서 맛있게 먹고 있습니다. 약간 단맛도 나고요. 약간 좀 새콤한 맛도 나고요. 상당히 맛있습니다. 요새는 편의점에서 이렇게 포장된 그 달걀도 나오더라고요. 그래서 이제 한번 사봤는데요. 맛은 괜찮아요. 혹.
반 개는 재줬어요. 여기 껌딱지. 왜냐면 양념이 안 돼 있어서 줬죠. 올라가세요. 올라가. 어? 자꾸 뭐 달라 그러지 말고, 예? 네가 다 먹었잖아. 자꾸 달라 그러지 말고, 또 나 없을 때, 살짝 손 좀씩 말고, 사람 먹는 건 네가 먹으면 안 돼. 손! 알았지? 우리 초코가 상당히 똑똑한데요. 겁이 많아요. 겁이. 너 어디 가니? 또 많아들어. 올라가. 일로. 올라가라고. 왔다 갔다 하지 말고 가만히 있으랬지. 너 가만히 있어요. 너, 이만큼. TV 나와야 돼. 꼭 가만히 있어, 얌전히. 왔다 가지 마. 가만히 있어, 여기. 이렇게 가만히 있으라고. 밥 먹는데 자꾸 왔다 갔다 하지 말고. 남의 걸 탐내면 안 되는겨. 탐내지 말고, 아직고 가만히 있어. 너 먹을 거 없어, 이제. 주고 싶어도 못 줘. 이거는 아시죠? 알타리. 총각이 지나는 건데, 저희 4층에 사시는 우리 건물주 자매님이, 어머니라고도 하기도 하고, 자매님이라고 하기도 합니다. 왜냐? 같은 성당에 나가기 때문에. 그 집 식구분들이 신거를 잘 안 드신대요. 근데 그렇게 쉬지도 않은데 제가 신거를 되게 좋아하거든요. 그래서 주셨거든요. 근데 엄청나게 맛있어요. 엄청나게 맛이 좋아요. 큰일 날 뻔해. 한마디로 떼끼리입니다. 떼끼리예요. 손은 깨끗이 씻었습니다. 오해하지 마세요. 오해하지 마세요. 또 오기도 채를 썰어 놓고요. 거기 또 늙은 오이 아시죠? 늙은 오이도 넣으셔가지고 상당히 인상 쓰지 말고 상당히 엄청나게 맛이 있습니다. 내일부터 현재 프로야구 1등인 대전의 하나 이글스와 저희 두산 베어스가 화수목 한판 붙습니다. 저희 두산이 대전에서 82년부터 82, 83, 84까지 3년간 있었던 거는 아시는 분도 많지만 또 모르시는 분들이 많아요. 왜냐, KB에서 3년간 내려갔다 와라 해서 저희가 오비 베어스 시절에 대전에서 3년간 하다가 올라왔죠. 네, 대전 저희 아버님 고향도 그쪽이지만 배신이라 하지만 배신이 아닙니다. 상위 기관에서 또 하나면 또 해야 되는 게 또 운명 아닙니까? 그래서 어떻게 보면 대전 하나 이글스하고 우리하고 어느 정도 저기가 있죠. 그나저나
독수리하고, 독수리죠. 독수리하고 곰하고 싸우면 누가 이길까요? 저기 할 때, 곰이 아무래도 이기성이 높겠죠. 근데 또 독수리는 날아다니니까 또 그게 하나의 변수겠지만요. 저희 두산 베어스도 요새 만만치가 않습니다. 후반기 들어서 인천에서 2연승하고 그 전에 전반에 정말 마지막 게임 이기고 후반기 연승으로 이겨서 지금 3연승을 달리고 있습니다. 과연 내일부터 열리는 점심에서 열리는 하나와 두산의 경기는 과연 어떤 팀이 이길까요? 무조건 저희 팀이 이기기로 봐야죠. 저는 화, 수, 목, 세 날 다 예매했고요. 혼자 가는 건 아니고 혼자 가는 건 아니고요. 또 아시는 분들하고 또 제가 뭐 밴드라는 걸 하기 때문에 밴드 아니어도 이렇게 같이 볼 사람이 있습니다. 하여튼 쓸데는 말이 많아. 죄송합니다. 밥이나 열심히 먹겠습니다. 그래. 일단은 오늘의 촬영은 여기까지 마치겠습니다. 벌써 10분, 11분 다 돼가네요. 너무 길어도 많이 시청을 하시더라고요. 더구나 또 제가 편집을 안 하기 때문에, 무편집이기 때문에 사람들이 많이 안 보기 때문에 여기까지 촬영 마치겠습니다. 여러분의 구독과 좋아요는 저에게 많은 힘이 됩니다. 여러분 사랑합니다. 안녕히 계십시오. 충성! 바이바이 바이바이야 바이야야 야야야. 다음에 또 뵙겠습니다. 안녕히 계세요. 여기까지. 어우